พี่น้อง เมื่อวานนี้วันที่ 15 มิถุนายน 2569 วันเกิดโมด ธนเดช โอ้ย ครอบครัวเขาเจ้าก็จะแม่นอบอุ่นให้ เพิ่นไปอันแฮปปี้เบิร์ธเดย์กันอยู่อันมาลองเดอร์นั่นแหม ร้านอาหารบอยศิริชัยนั่นแหม วันเกิดก็เข้าครัวกับอ้ายอยู่พี่น้อง บอยศิริชัยก็มาเขียน สุขสันต์วันเกิดให้น้องโมด น้องชายของผม เป็นน้องที่ช่วยงานพี่ พาทำอะไรก็ทำ ขอบอกแค่พี่บอกและสั่งการ น้องโมดทำให้ทุกอย่าง สไตล์น้องจะเป็นแบบนี้ ปีนี้โตขึ้นเป็นผู้ใหญ่แล้ว เป็นบ่าวใหญ่แล้ว พี่ก็ขอให้สุขภาพแข็งแรง ทุกภารกิจให้สำเร็จสมหวัง สมปรารถนา พบคนดีและให้รับโอกาสดีๆ นะครับ ว่าซั่น บอยศิริชัยอวยพรให้น้องชาย ในเพจของบอยศิริชัยหมอลำใจเกินร้อย อวยพรดอกสองเพจพู้นเด้ เฟซส่วนตัวก็อวยพร สุขสันต์วันเกิดโมด ธนเดช น้องชายของบ้านใจเกินร้อย ซึ่งเป็นอีกคนที่ได้ดูแลกันช่วยงานพี่ พี่พาทำอะไรก็ทำ อันขอให้สุขภาพแข็งแรง ภารกิจสำเร็จสมหวังสมปรารถนา พบคนดีได้รับโอกาสดีๆ นะครับ ว่าซั่น อวยพรทั้งสองเพจพี่น้องเอ๋ย เพื่อนๆ ศิลปินก็มาอวยพรกัน โอ้ย หลายผู้หลายคน เบนซ์ ศุภชัยก็มาอวยพร โอ้ย หลายผู้หลายคนอวยพรให้ลาว ลาวเป็นผู้ตาฮักพี่น้องเอ๋ย พระเอกรูปหล่อเสียงดี มีคุณภาพอีกผู้หนึ่ง เสียงก็ดีดี หน้าก็คมคมเนาะ ใส่สูทเพชรขึ้นป๊าด ปานเทพบุตรเทพดา ใส่สูทธรรมดาตอนร้องเพลงก็หล่อ หล่อเกาหลีเกาใจ อีพ่ออีแม่ข้อยเอ๋ย รูปดั้งดังคม ขาวอ่อนหล่อน ขาวปานไข่ปอก ขาวปานดอกฝ้าย คันปานลูกเก๊ก เบิ่งหน้าเบิ่งตาแล้วคล้ายๆ กับน้องคะนิ้งเนาะ สิแหละเขาเจ้าเป็นพี่เป็นน้องกันนะ พี่น้องเอ๋ย เพียงแต่ว่าผู้หนึ่งเป็นผู้หญิง ผู้หนึ่งเป็นผู้ชายซื่อๆ หน้านะ เค้าโครงคือกัน โอ้ย น้องคะนิ้งก็เป็นฮอดนางงามแล้วเนาะเฮ้ย อ้ายสิบ่หล่อจั่งใด น้องก็สวยเนาะเฮ้ย โอ้ย สุดยอด สุดยอด คำแพงอีพ่อข้อยเอ๋ย สุขสันต์วันเกิดเด้อ แฮปปี้เบิร์ธเดย์ พระเอกโมด ธนเดช พี่น้องเอ๋ย คิดอีหยังก็สมมาดแม่งดังปรารถนา สาธุ เทพธรไทยในพื้นแผ่นปัตตภี องค์ผู้มีผู้เรืองฤทธิ์สถิตในดินนี้ มื้อนี้วันเกิดโมด ธนเดช เจ้าสิเอาพรชัยมาส่ง ขอองค์พุทโธเจ้าพระธรรมพร้อมพระสงฆ์ สิ่งศักดิ์สิทธิ์อยู่ทรงเขตก้ำกายแดนใด ให้มาอวยพรชัยแด่คุณในวันนี้ ขอให้มีอายุยืนยาวมั่น วรรณังใสสีสอง พละกำลังป้อง ภัยต้องอย่าได้มี สุขาสุขีล้น กำลังคนล้นเหลือ การงานราบรื่น สมหวังแท้ทุกประการเด้อ ขอให้อุดมไปด้วยจตุรพิธพรชัยทั้งสี่ประการ คืออายุ วรรณัง สุขัง พลัง สาธุ คุณพระพุทธให้มาบังหลัง คุณธัมมังให้มาบังหน้า สังฆาเจ้ากกปกกระหม่อม คุณบิดามารดา คุณครูบาอาจารย์ คุณศีลคุณทานให้มากกมาบังมากังมาเหลี่ยมเด้อ สุขสันต์วันเกิด แฮปปี้เบิร์ธเดย์ คำแพงอีพ่อข้อยเอ๋ย พระเอกรูปหล่อเสียงดี รูปดั้งดังคมอีกผู้หนึ่ง โมด ธนเดช สุขสันต์วันเกิด แฮปปี้เบิร์ธเดย์เด้อ คำแพงอีพ่อ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ